맹수물인 사파리 왕국. 이 땅의 영웅은 오직 하나. 격동 30년. 천하 통일의 대업을 이루기 위해 수없이 거듭된 전쟁. 절대 권력을 향한 음모와 배신. 원불 10년이요 화무 11홍이라 성함이 반드시 쇠하기 마련이라 했던가. 장기 집권 끝에 결국 무너지고만 아이디 테크노 정권. 그리고 새로운 영웅으로 등극한 신예 16강. 큰 폭우와 깊은 도량으로 사파리 천하제일이 되었다. 아버님들이 참 좋아하는 코너죠. 그런데 야심과 호비에게 일격을 간 드로. 추울 텐데. 살이 사육의 눈물로 감히 왕권에 도전을 하고 사파리의 평화를 깬 호비를 용서할 수 없었던 것이다. 그 사모님이 더 무섭네요. 그렇게 혼인한 후 기어이 괜한 데 화풀이하는 호비. 참 뭐였나. 에이씨, 내가 뭘 어쨌든 난. 예상치 못한 실패가 못내 아쉽김줄로 자리매김한 영웅 16강. 그 장대한 기골에 감히 고개조차 들지 못하고. 아, 사자가 완전 깨갱이네요. 넘치는 카리스마에 절로 조아리는 백성. 호비도 그렇고. 운동하고 있는 거죠 지금. 그렇게 사파리 전역을 통치하게 된 순수열동 한국 호랑이 16강. 실로 거의 스트레이크. 주체하지 못하는. 한편 사자 진영 하루아침에 변한 이 사태를 일단 지켜보는데. 아니 뭐야 뭐야, 왕이 또 바뀌었어? 아유, 야 이놈의 세상이 시끄러운 싸이네. 뻑한 맛이. 아직 분위기 파악 못한 사자파. 사파리 왕국의 운명을 감지하지 못한 채 호비 앞을 유유히 지나가는데, 바로 그때 심상치 않은 호비의 움직임. 이 자식, 야, 잘 안겨! 안겨! 학기! 가! 아침 대바로부터 이게 웬 날벼락인지? 그냥 가네요, 진짜. 안마, 그러면 왕이 되든지 그냥. 에이씨. 사파리 왕국, 앞날이 훤하다. 야, 억울하겠다. 진짜 너무하네. 나도 한때 왕이었는데. 왕이언 대우가 이거. 그렇죠. 투수도 되게 그렇게 많이 왕인데. 그리고 이쯤에서 확실히 해둘 것이 있다는 호비. 야, 니네 사자들. 뜨끈한 바위에 앉지 마. 불 들어오는 바위에 앉지 마. 진짜? 이어지침 전병력 같은 명령을 내린단 말입니다. 안 되는데. 겨울에 사자는 힘을 못 써요. 그렇죠. 그나마 추위를 견딜 수 있는 건 이 온돌 바위뿐인데. 그것조차 못 봐주시겠다는 참 치사한 호비파. 맛있다. 이것 봐라. 야, 자냐? 자? 이 좀 내려봐. 가만 있어, 너. 야, 비켜! 비키라니까. 호통을 치지만, 어랍쇼. 어린 녀석들이 문안을 깎다가 앉는다. 방향만 바꿔 앉았어요. 무서워갖고 앞에만 쳐다보고 있어. 아니 이런 고의 멋들이면 아쭈! 깔끔하게 혼쭐을 내자. 어머, 너무하다. 엄동설한데 어딜 가요. 더 있다간 무슨 화를 당할지 모른다. 이럴 땐 군말 말고 피하는 게 상책이다. 아니 못 움직여 추워서. 에이, 간다가 가. 그렇게 기어이 모두를 내쫓고 뜨끈뜨끈한 온돌바위를 독차지했다. 이야, 대단하네. 저 넓은 거를. 이런 무지막지한 횡포는 사파리 전역에서 일어나고 있었으니 차디찬 온목으로 몰려난 사자파. 혹한의 추위를 도저히 견디지 못하고 은근슬쩍 경계선을 넘을라치. 야, 조용가! 제식이! 한쪽 다리만 올려놓겠다는데. 가혹하다, 가혹해. 치사하게 아랫목을 구걸하느니 차고책을 마련한 녀석도 있다. 땀 흘렸어. 움직여. 움직이면 땀날 거야. 약수터에서
몰라서 많이 모으지는. 아, 난 똑바다. 아무락이 짝이 없는 사파리 왕. 이 나라의 앞날 대체 어찌 될꼬? 괴로움과 답답함에 몸부림치는 10년간. 천하를 호령하던 맹수의 자존심이 무색하게 하루아침에 노숙자 신세로 전락하고 말았다. 애써 참아보려 했지만 16강 솟구치는 울분을 주체할 수 없었다.